แจ่วกันนะ แกงก็แซ่บคือกันเด้อนี่ เบิ่งนะพี่น้อง แต่ดอกงามๆ เต็มอยู่ เจ้าคือสิกินบ่เป็นดอก มีแต่ดอกงามๆ พ่อแต่เป็นเด็กน้อยเลี้ยงงัวเลี้ยงควายเด้ มาหลายแท้ นี่เขาจะมาปลูกประดับหมู่บ้าน เขาเจ้าคือสิกินบ่เป็นดอก เอาไปแกง แกงใส่น้ำยานางนี่ก็สุดยอดคือกันนะครับ ต้มแล้ว งามครับ เออ พี่น้อง มีแต่ดอกใหญ่ๆ ขาวอูรัว คนไทยเขาเจ้ากินบ่เป็นครับ เขาเจ้าปลูกไว้ประดับความสวยงามในหมู่บ้านซื่อๆ มันก็บ่ได้หึงได้หวงอิหยังเด้อนี่ เขามาสองคนก็ออกไปก็เก็บไปนำ แต่ต้นแค แคป่า เป็นหมู่บ้านครับ บ้านจัดสรร หลังละ 7 ล้าน 8 ล้าน หลังละ 10 กว่าล้าน เป็นโครงการ ได้แกงใหญ่หนึ่งพุ้นล่ะครับนี่ ได้เต็มถุงเลย ขอจบคลิปไว้เพียงเท่านี้ครับผม ขอบคุณที่กดติดตาม กดไลค์ให้นะครับผม ขอบคุณครับ